హలో దోస్తులు, నమస్తే. అందరు బాగున్నారు? నేను చాలా బాగున్నాను. పొద్దుగా చెప్పాను కదా ఇవాళ మా ఇంటికి వాషింగ్ మిషన్ వస్తుంది అని. సో మీ అందరూ ఒకసారి వాషింగ్ మిషన్ చూపించేస్తాను. ఇది వచ్చేసి వాషింగ్ మిషన్ ఎల్జీ కంపెనీ అనమాట. ఇక్కడ వచ్చేసి మనకు ఫస్ట్ బటన్స్, వాటర్ లెవెల్, స్పిన్, ప్రోగ్రామ్, వాటర్ ఎంత పోయాలి, ఎంతసేపు రిన్స్ చేయాలి, ఎంతసేపు ఏంటి అని ఇక్కడ వచ్చి కంప్లీట్ డీటెయిల్స్ ఉంటాయి అన్నమాట. లోపల వచ్చేసి మనకు ఎక్స్ట్రాగా ఒకటి ఇన్లెట్ అండ్ అవుట్లెట్ పైప్ ఇచ్చాడు. ఇది వచ్చేసి చూపిస్తాను చూడండి. ఇది వచ్చేసి ఒకటి ఇన్లెట్ పైపు, ఒకటి అవుట్లెట్ పైపు. ఇంకా లోపల స్పేస్ అయితే పెద్దగానే ఉంది మనకు వాష్ చేయడానికి, స్పిన్ చేయడానికి. అంత బాగుంది. ఒకసారి ఇక్కడ చూపిస్తాను చూడండి. ఇది వచ్చేసి మోటార్ అన్నమాట, ఇంకా ఫిక్స్ చేయలేదు. వాళ్ళు ఈవినింగ్ వస్తాం మన ఇన్స్టాలేషన్కి. అండ్ ఇది వచ్చేసి టీవీ.